ยดอลบอมโปนดอกเนสสวากุมสายไม้ชิมูนังเชนเคมีออนไลน์ที่ไรเช้าไงนังได้ยมมดฟัวก็อัปเดตชิมูนังคำที่จีเกมอีโอเคคือจีคำที่มุ้ยได้ยังไอทัวการกลุยให้ไอทัวการดอกลุยบานเปิดให้ชิมูนังคำที่มันนั้นคืองี้สโลเมนเทนคือยังไอรกลุยจับปีมือลาโรดดับลามพยลาครั้งมือทั้งไอเตอร์บริษัทจีบอมโปนดอกนี้มันไปเลี้ยให้เล่นชิมูนังคำที่มันนั้นจังนะโอเคจังยมก็เทอการอัปเดตลางวิ่งสำหรับบางคนได้ไม่ได้กดตอนนั้นชิมุนกรรมทีวีนั้นหายบางคนได้กดจังมีมุมนองโรคลุยบานเปิดชิมุยนึงกรรมทีวีนึงจังนะโอเคบัดสั้นชิบางคนตอนนี้จับร้องหรือก็โจจัดชิมุยนึงกรรมทีวีนั้นคอมพลีทตามนาตอนนี้ให้สำหรับเนี่ยทำไมคุณไปช่วยช่วย subscribe ไลค์ช่วยแชร์ในวิดีโอวันนั้นเนี่ยมุ้ยทำไมตัวบ้านในวิดีโอในการใช้เล็กเซ็งเซ็งเทียบปีเช่นเดียวกันยมโอเคจังบอกโอนดอกนี้โจทย์การ play store ดำหลังชิมูนึงชิมูเกมมือนึงเต๋อวิชิมูเกมอีโอเคคือบอกโอนดอกนี้ไอหาชิมูนึงชิมูเวจังบ้านให้บอกโอนดอกนี้เราเป็นดำหลังรู้คือบอกโอนดอกนี้ช่วยบ้านโอเคให้บอกโอนดอกนี้ส่งทัวร์การรองจ้ำให้มาดาวจุดนักไลน์นี้คือบ้องโอนดอกนี้ไอทัวร์การกันเด็กเตลืออาคารเฟซบุ๊กบางยื่นกับบ้านให้ชิมวันนึงGoogle Play บางยื่นกับบ้านได้มาในทางชิมเมอร์บางยื่นกับบ้านได้อาคารชิมเมอร์บางยื่นกับบ้านได้แต่บางสัญจรบ้องโอนดอกนี้มันจังไอปีบ้าดีก็จังไอเลื่อนจังคือบ้องโอนดอกนี้ไอกันเด็กเตลืออาคารเฟซบุ๊กบ้องโอนดอกนี้บ้านดาวมันจำบ้านชอบไอเชิญเต้ของบ้องโอนดอกนี้check ទៅលើ account Facebook បងប្អូនទាំងគ្នាទៅដែលមានស្រាប់អញ្ចឹងអូខេហើយបងប្អូនទាំងគ្នាចាំចុចតាមគេតិចតួចទៅគឺបងប្អូនទាំងគ្នានឹងអាចធ្វើការលេងជាមួយនឹង account នឹងបានយ៉ាងងាយអូខេហើយនៅពេលដែលបងប្អូនទាំងគ្នាចុះឈ្មោះបានន័យថាចុះឈ្មោះលេងជាមួយនឹង account មួយហ្នឹងគឺងាយងាយទេបងប្អូនទាំងគ្នាក៏បងប្អូនទាំងគ្នាធ្វើការរកលុយបានន័យថាយើងរកជាមួយនឹងកន្លែងនេះបងប្អូនដល់គ្នាអាចចុចតាមខ្ញុំបានគឺកន្លែងហ្នឹងគឺនេះកន្លែងលេង free បានន័យថាយើងលេង game ហើយកន្លែងនេះគឺជាកន្លែងដែលយើងរកលុយហើយអូខេគឺកន្លែងនេះគឺគេសម្គាល់នៅថ្ងៃទី1ដែលយើងបានចូលលេងទៅក្នុងកម្មវិធី game ហ្នឹងអញ្ចឹងវាវត្តរហូតដល់ថ្ងៃទី7ពេលដាក់ day អូខេអញ្ចឹងបើសិនជាបងប្អូនដល់គ្នាចូលលេងរងថ្ងៃគឺវា free កន្លែងហ្នឹងរងថ្ងៃអញ្ចឹងលុយគឺមានទៅតាមហ្នឹងគឺមានដែលមាននៅក្នុងហ្នឹងមានទាំងលុយមានទាំង point អូខេហើយបើសិនជាបងប្អូនទាំងនេះចង់បានគឺបងប្អូនទាំងនេះទៅចុចកន្លែងនេះហើយនៃការ free គឺចំនួន1ដុល្លារនឹង free អញ្ចឹងណាអូខេបើសិនជាបងប្អូនទាំងនេះចង់បានទៀតគឺបងប្អូនទាំងនេះអាចធ្វើការមើលជាមួយនឹង video របស់គេបានន័យថាពាណិជ្ជបងប្អូនទាំងនេះអាចមើលបានអូខេគឺបងប្អូនទាំងនេះអាចមើលជាលក្ខណៈពាណិជ្ជកម្មបែបហ្នឹងរងចាំរហូតដល់វាខ្វែងលោតនៅខាងលើអញ្ចឹងបងប្អូនទាំងគ្នាអាចធ្វើការខ្វែងវាចេញទៅអូខេគឺវានឹងលោតលក្ខណៈបែបនេះអូខេបងប្អូនទាំងគ្នាអាចមើលនៅខាងលើនឹងបានគឺវាលោតលក្ខណៈខ្វែងបែបនេះគឺបងប្អូនទាំងគ្នាធ្វើការខ្វែងចេញទៅអញ្ចឹងបងប្អូនទាំងគ្នានឹងមានសិទ្ធបង្វិលជាមួយនឹងបកគេហើយបានន័យថាយើងមានសិទ្ធបង្វិល free បាន2ដងអញ្ចឹងយើងធ្វើការបង្វិលទៅ free ទេបងប្អូនទាំងគ្នាគឺទទួលបាន pointโอเคគឺវានឹងបវលអូតូតែម្ដងហ្នឹងហើយគឺយើងមើលលក្ខណៈបែបហ្នឹងគឺយើងមើលលក្ខណៈពាណិជ្ជកម្មម្ដងគឺយើងទទួលបាន2នៃការបវលបានន័យថានៃការបវល2 free អញ្ចឹងណាគឺបងប្អូនតោះគ្នាអាចធ្វើលក្ខណៈបែបហ្នឹងទៅគឺបងប្អូនតោះគ្នានឹងអាចធ្វើការរកលុយបានយ៉ាងងាយជាមួយនឹងកម្មវិធីមួយហ្នឹងអូខេអញ្ចឹងបងប្អូនតោះគ្នាច្បាស់ជាឃើញខ្ញុំមើលជាមួយនឹងពាណិជ្ជកម្មគេបាន free ទៀតហើយចឹងយើងគ្រាន់តែចុចតែម្ដងទៅវានឹងអូតូយើងមកន័យថាវាបវលអូតូយើងហ្នឹងហើយគឺបងប្អូនទាំងនេះអាចលេងលក្ខណៈបែបហ្នឹងគឺវា free ចឹងរហូតបងប្អូនទាំងនេះអាចចូលលេងកន្លែងហ្នឹងគឺងាយស្រួលទេឥឡូវយើងទៅមើលនៅចំណុចកន្លែងផ្សេងទៀតតើយើងអាចលេងបានទៀតអត់អូខេគឺបងប្អូនទាំងនេះអាចធ្វើការចុចមកចំណុចកន្លែងអូខេចុចនៅកន្លែងនេះโอเคគឺបងប្អូនទាំងគ្នាអាចធ្វើការមកចូលនៅចំណុចកន្លែងលុយរបស់យើងក៏បានដែរគឺបងប្អូនទាំងគ្នាចូលមកកន្លែងលុយរបស់យើងទៅគឺបងប្អូនទាំងគ្នាច្បាស់ជាឃើញនៅចំណុចកន្លែងនេះអូខេគឺបងប្អូនទាំងគ្នាច្រឡំគឺមិនចូលកន្លែងលុយរបស់យើងកន្លែងរូបរបស់យើងនេះអ្នកទាំងគ្នាអូខេណៃសូមអធិស្ឋាន
โอเคคือบองบอลดอกนี้ฉบับจะคืนไงหลายนี้คือบองบอลดอกนี้อาจตือแนนอมมาในทางแต่แนนอมมันเพียบต่อเตี้ยโอเคคือบองบอลดอกนี้เยอะโกดมือนี้ได้โกดมีหนึ่งจำนวนครั้งเลยนี่คือบองบอลดอกนี้อาจทุกการแต่แนนอมกวาดบ้านฉะนั้นน้องมวยเนี้ยคือยืนตัวบ้านพรามรอยพอยต์คือยืนสมาร์ทดับเซนโอเคฉะนั้นดับเพื่อร้อยยืนตัวบ้านดับเพื่อร้อยสำหรับในการแนนอมมันเพียบมันเนี้ยฉะนั้นโอเคคือยังเอาไอ้กดดัดไอ้กดบางยังเตะหรือก็ยังไอ้เสียมันในเธอเสียเตะเนี่ยเซ็งกับบ้านไหนโอเคจอชมูตามลิงบางยังกับบ้านไหนในตอนนี้โอเคคือยังเสียเตะยังเตะเสียเตะนะกับบ้านไหนคือบางคนตอนนี้เอาตัวมีนมาเพื่อจะร้านคือบางคนตอนนี้เสียเตะก็เตะโอเคคือนี่คือเชียร์ไล่ไอ้กดบางยังมาสั่งบางคนตอนนี้จังบ้านเงยเลขโคดสำหรับตัวไหนโนมันเพียบต่อเตียดจังนะให้สำหรับในการดับเลขโคดวิ่งคือยมเมียนชมวยหนึ่งวิดโอในการจอชมูฟเซนให้คือวิดโอนี้คือสำหรับในการอัปเดตคือยมปรับตัวสำหรับบางปอนดอกนี้ในจังรักเลยชมวยหนึ่งแอบมือหนึ่งเตะโอเคคือบางปอนดอกนี้ไอ้ตัวมือในชมวยกลางบ้านโอเคคือบางปอนดอกนี้ไอ้มาโจเลงในชมวยกลางนี้ขอบางปอนดอกนี้ทุกการมือชมวยหนึ่งวิดโอโอเคบางปอนดอกนี้ไอ้ทุกการจอดมือไหลเนี่ยจังบางปอนดอกนี้ไอ้มือมือในชมวยกลางนึงจังบางปอนดอกนี้ไอ้ทุกการจอดในชมวยกลางเนี่ยโอเคจังเนี่ยคือวิลดเหล่านั้นแบบนี้คือยังทุกการซองสำนางชมวยหนึ่งชนะนะโดยจะหลักชนะโอเคจังเนี่ยต่อเนี่ยคือเนี่ยต่อเนี่ยขอทำมือชมวยหนึ่งจมูกนังวิตโอเคเนี่ยตอกเนี้ยชีสไลโอเคคือเนี่ยตอกเนี้ยทั่วการมือจมูกนังวิตโอเคคือมือเนี่ยนะวิตโอแบบนี้คือเนี่ยตอกเนี้ยนังไอทั่วการเติมซองสำนักจมูกเล็กโอเคคือดัดเล็กโกยืงคือเล็กประมาณมันยังเล็กบ่ยืงได้ยืงซองสำนักนั้นไอถือดูจมูกนังเล็กโอเคมือหนึ่งโอเคนั่นไงชั้นมองโอนตอกเนี้ยไอทั่วการมือตอกเนี้ยบ้านหลายจำติดเตอร์คือยมหนึ่งเผื่อประต่อติดในเปย์วิดโอดาจับโอเคโอเคคือวิลลดเรื่องหนักแบบนี้บางคนดอกเนี้ยนี่คือชีเล็กโกมุ้ยได้สำหรับบางคนดอกเนี้ยบ้ากระหล่อนต่างอ่ะนั่งนั่งไงคือบางคนดอกเนี้ยไอ้ทุกการบ้ากระหล่อนต่างอ่ะนั่งตึ๊ดได้มีเมียนเตียงผมมวยเปิลกระหล่อนนั่งโอเคคือบางคนดอกเนี้ยบ้าสั่งชีบ้าเตยจมูกเล็กโกมันนี้มาในทางยมมือปฏิกรรมจับหายบางคนดอกนี้ลดชิ้นมวยเล็กโดยขี้เนี่ยบางในทางเล็กไปตบนั้นก็ลดโดยขี้เนี่ยคือยังตุ้มันลุยในขนมนั้นได้เกิดด่าชิ้นนู้นดับล้าหรือก็มวยเรียลาได้มีในขนมนั้นนี่ก็เชื่อเล็กดึงยมมันบาดรุ่ยหน่อยช่างบางคนดอกนี้อายทั่วการมือในจำนวนข้างเขมันแต่บางคนดอกนี้ขอได้จัดเนี่ยจัดจะเลือกเตียงนั้นแต่คือวิ่งโลเลยมาในทางลดเตียงปนิจกรรมมุ้ยสำหรับไอ้บองโอนดอกนี้ทั่วการมือจมูกหนึ่งปนิจกรรมโอเคโอเคนั่นไงสังเกตแบบบองโอนดอกนี้หนึ่งแจ็คเลนจมูกหนึ่งมุ้ยนั้นให้มีเนี่ยเลนเตยเฉินเนี่ยดอกนี้เคยไงเคยมีเนี่ยเลนบานเฉินเด้โอเคคือเกมมุ้ยนั้นคือมีบรรดาชนชีตเลนจราจรเหมือนเต้นให้คอมเมนต์ขมายยังเลี้ยงเฉินนะคือนิสซังจีเนี่ยเลี้ยงบานจังนะให้เกิดโดดลุยบานให้เกิดเลี้ยงบานเฉินเฉินเนี่ยเกิดบานเราดอดปวนจังนะโอเคให้ชิมูนเกะมูนั้นเบอร์ซันชิมูนกะโดดลุยวิ่งคือบอกโอ้ยดอกนี้ไอ้เจ้ามืออะไรนี่บานโอเคจำติ๊กเนี่ยดอกนี้โอเคให้สำหรับในการโดดลุยบอกโอ้ยดอกนี้ทอยมืออะไรตัวบองมั้งอะไรเพลย์บอกโอ้ยดอกนี้เจ้าเลยอะไรโฟโต้เยอะมาในทางอะไรรูปเพียบให้บางปอนดอกนี้สครอลตะขังขอมบางปอนดอกนี้นึงเคยเปียกกับบบลุยเลยช่างบางปอนดอกนี้โจตะการไหลบบลุยมือนั้นให้จินุนิกาอีเชงลุยสำหรับดอกจินุนดับลาช่างยมันใบหลายสำหรับในการเลี้ยงโอเคยมนิซอตายผมเปิดหลาเตะสำหรับทุกการดอกลุยบริษัทยมครบลุยคือยมนึงเชงวิตโอบันไทม์เตี้ยไอบางปอนดอกนี้มันตัวสนะตาในการดอกลุยบางยมแต่ตัวบานจุกใจเยอะให้วิไอดอกลุยบานเปิดอัดแต่ยมเคยมองโอนขมายืมมวยจำนวนคือกดดอกลุยบานเม้นจมวยหนึ่งกำทีมีนึงฉันก็ยมเลือกลาจมวยหนึ่งกำทีมีนึงลางวิ่งดำไปเพื่อการใช้เล็กในการมองโอนดอกนี่ได้กดทำไมได้กดตอนมันดังจมวยหนึ่งแอบมวยนึงโอเคนึงไงไอกดเลี้ยงจมวยหนึ่งแอบมวยนึงดำไปยืมรักลุยบานต่างเนี่ยให้ก็มองโอนดอกนี่จะไหนไปการตูซับ
2 ម៉ោង 3 ម៉ោងគេដែរតែมันអាចរកប្រាក់ចំណូលបានមកវិញអញ្ចឹងណាโอเคគឺបងប្អូនទាំងគ្នាគ្រាន់ចំណាយលេងហ្គេមហើយលក្ខណៈថាហ្គេមនេះគឺបងប្អូនទាំងគ្នាព្យាយាមលេងតិចតើគឺវានឹងទទួលបានផលហើយបើសិនជាអត់ព្យាយាមទេគឺវាអត់ទៅតាមនឹងโอเคហើយបងប្អូនទាំងគ្នាក៏អាចណែនាំទៅកាន់មិត្តភក្តិបន្តទៀតផងដែរហ្នឹងហើយអញ្ចឹងជាមួយនឹងការអាប់ដេតរបស់ខ្ញុំដូចជាមានតែប៉ុណ្្នឹងទេសម្រាប់បងប្អូនទាំងគ្នានៅមានចម្ងល់តាក់ទងនៅក្នុងអេបមួយហ្នឹងគឺបងប្អូនទាំងគ្នាអាចខមមិននៅខាងក្រោមវីដេអូបន្តទៀតបានគឺខ្ញុំនឹងព្យាយាមឆ្លើយទៅកាន់បងប្អូនទាំងគ្នាអូខេសម្រាប់បងប្អូនទាំងគ្នាដែលថ្មីថ្មីដែលមិនទាន់បានតាមដានមកកាន់ channel របស់ខ្ញុំមិនហើយបានន័យថាជួយចុចប៊ូតុង subscribe អញ្ចឹងណាអូខេកុំភ្លេចជួយចុចម្នាក់មួយទៅបើសិនជាចូលចិត្តនឹងវីដេអូមួយហ្នឹងហើយបើសិនជានៅក្នុងវីដេអូមួយហ្នឹងខ្វះខាតអីចំណុចណាសូមអធិស្ឋានពីបងប្អូនផងដែរអូខេជួបគ្នានៅវីដេអូបន្តទៀត